สวัสดีครับ อ้ายปอกครับ หรือน้าทิดเฮานี่ล่ะ ค่ะ สวัสดีค่ะ น้าทิด ครับ สวัสดีครับ หมอรวย แม่ตุ้ย เอฟซี ทุกคนนะครับ ครับ วันนี้ก็มาตามแนวทางหลวงปู่เป็นรัฐบาลไทยเนาะ ครับ ครับ หลวงปู่ใหญ่เป็นรัฐบาลไทย แม่น ได้ยินข่าวว่าเพิ่นบ่เคยเว้าจักเทื่อ มื้อนี้เว้าในศาลาวัดเลยแม่นบ่ ครับ ครับ ซึ่งอาจารย์เพิ่นก็อยู่นะ เพิ่นก็เคยถาม เพิ่นบอกให้แม่ออกฟังเบิดเลยครับมื้อนี้ ว่าเพิ่นฝันดี บ่เคยฝันจักเทื่อแบบนี้นะว่านะ ฝันดี เพิ่นว่านะ เพิ่นฝันว่าไงล่ะครับ น้าทิด เว้าสู่ฟังแหน่ หนึ่ง เพิ่นเว้าเนาะ ตาม เพิ่นบอกว่าฝันคนนี่ ดอกไม้เต็มวัดเลย เหลืองอร่ามเต็มเลย พะนะว่า เต็มวัด ว่าสิย่างไปทั้งสิมก็ไปบ่ได้ พะนะ มันคาดอกไม้งามโพด พะนะว่า ดอกไม้เหลืองอร่ามเลยเด้อ ว่าเต็มวัดเลยเด้ หมอรวย แล้วเคยบอกสี่ทีแล้วบอกนี่ออกฟังเลยเด้ เต็มอยู่บัด แต่ว่าในฝันนี่แล้วว่าเห็นเด็กน้อยสองคน เด็กน้อยสองคนว่าแก้ผ้าอยู่ พะนะว่า ในฝันเพิ่นนะ เด็กน้อยส่ำใดครับ เด็กน้อยผู้ชายสองคน ยืนแก้ผ้าอยู่ พะนะว่า ในสวนดอกไม้อะนะ แล้วว่า ครับ ในความหมายหลวงปู่ว่าอยู่ในสวนดอกไม้ บาดนี้เขาก็เข้าบ่ได้ เขาก็ถอยมา บาดนี้ว่าสิมายืนอยู่ทางหม่องเจ้าของทางเข้าวัดแล้วว่านะ เห็นงูใหญ่บาดแล่นเข้าเฮือนบักไผ พะนะว่า โอ้ ใหญ่อีหลีเด้ แล่นเข้าสิเฮือนบักไผ พะนะว่า แล้วว่า ตามเราเว้าเช้านะ งูนี่เป็นเกล็ด เป็นเกล็ด เป็นเกล็ดสีทองเลยเด้ แล้วว่า เห็นเกล็ดชัดเจน ครับ บาดนี้ไปถามเจ้าของเฮือนเนาะ บาดนี้เขาก็ได้เข้าไปถามเจ้าของเฮือนเพิ่น ที่ว่างูเลื้อยเข้าไปนั่น แล้วก็ฝันเบิ่งอาทิตย์ที่แล้วนี่ อ๋อ เดี๋ยว ว่างูใหญ่เข้าเป็น เดี๋ยว ครับ ขอแยกนิดนึง อันคือหลวงปู่ฝันว่าเขาเฮือนผู้นี้ เฮือนพญาภายนี่ อันน้าปอกหรือน้าทิดนี่ ครับผม ก็เลยไปถามอันพญาภายว่าบ้านเลขที่เท่าใด เพิ่นเลยบอกให้ฟัง แม่นครับ มันว่า แม่น ว่าเพิ่นฝันคือกัน ฝันคือกัน โอ้ ว่า โอเค โอเค งูใหญ่มานอนอยู่เฮือนครับ เอาต่อเลยครับบัดนี้ เพิ่นก็ฝันว่า แล้วก็ฝันว่ามีงูใหญ่เกล็ดสีขาวสีทองมานอนอยู่ใต้ล่างแล้ว แล้วก็เอิ้นพ่อใหญ่เสิร์ชมาไล่ซอยนะ ไล่ออกจากเฮือนซอยนะ ยังไล่ยังไงก็บ่ออก ไล่ไปไล่มาก็จังเลื่อนออกไปนะ เข้าใจบ่ ออกโจนนะ ใหญ่อีหลีเด้ แล้วว่า โอ้ บัดนี้ เอ้า มันคือฝันคือกันแท้ แล้วว่า กับหลวงปู่นะว่า หลวงปู่แล้วก็ฝันว่ามันเลื้อยเข้าไปเฮือนเพิ่นเนาะ โตใหญ่อีหลีเด้ แล้วบอก ป๊าด งูหยังมาใหญ่คักใหญ่แน่แท้ หลวงปู่แล้วบอกนะ บ้านเลขที่เพิ่นเนาะ บัดนี้เนาะ หมอรวยเนาะ ครับ บ้านเลขที่ 86 ครับ 86 ตัวเดียว ทับหยัง ทับ 9 ครับ หมู่ 9 นะ 86 หมู่ 9 86 ทับ 9 ครับ เลขบ้านพ่อใหญ่ก่อนนี่ เลขบ้านพ่อใหญ่ก่อน พ่อใหญ่คำผายครับ เลขบ้านพ่อใหญ่คำผาย แม่น หลวงปู่ก็ฝันเห็นงูตัวสีทอง เกล็ดสีทอง แม่น แล่นเข้าเฮือนเพิ่น แม่น เกล็ดสีทอง เออ แม่นครับผม พ่อใหญ่คำผายก็มาฝันว่างูออกขาวทองว่ามานอนนี่ตารางเฮือนคือกัน แม่น เพิ่นฝันก่อนนั้นแล้วนะ ฝันก่อนหลวงปู่แล้ว แม่นครับ ฝันก่อนหลวงปู่แล้ว เจ้าก็เลยไปเว้าสู่เพิ่นฟัง ลูก แม่นบ่ แม่น เลยไปถาม เลยผมก็เลยไปถามบ้านเลขที่ ว่าหลวงปู่ว่าไปถามบ้านเลขที่เขาเบิ่งกันน่ะ บ้านเลขที่เท่าใด ก็เลยไป ว่าถามว่า เอ้า มื้อเช้าได้ยินไปวัดก็ได้ยินปู่เว้าอยู่ แต่ข้อยบ่ได้ฟังถนัด เพิ่นว่า ผู้แฟนเพิ่นนะ ไปถามว่าบ้านเลขที่เจ้าเท่าใด 86 เพิ่นว่า ฝันอีหยังล่ะ เพิ่นว่า หลวงปู่เพิ่นฝันว่างูใหญ่แล่นเข้าเฮือนเจ้า เพิ่นว่า ว้าย พ่อใหญ่ผายเพิ่นก็ฝันเบิ่งอาทิตย์ที่แล้วนี่แล้ว ว่าจั่งซี้นะครับ ฝันว่างูใหญ่อยู่ในเฮือนนะ อยู่แต่ล่างเฮือน มานอนคุดละเงาอยู่หั่นแหล้วนะว่า ครับ ไปเบิ่งบ้านเลขที่เพิ่นก็ได้แหละครับ เพิ่นก็บอกว่าบ้านเลขที่ 86 ทับ 9 เด้อครับ โอ้ บ่ถึงวันนี้ถึงวันใดเนาะ แม่น หลวงปู่แล้วฝันดีครับ แล้วว่าบ่เคย แล้วบ่เคยเว้าให้ผู้ใดฟังนะครับ เว้ากลางศาลาเลยว่าติ นี่ เว้ากลางลุ่มศาลาเลย แม่ออกหลาย อาจารย์เพิ่นก็อยู่หั่น สำรวยว่า ครับเนาะ หลวงปู่มาแปลกว่ะ ฝันเที่ยวนี้เว้าให้ฟังเลยนะ เว้าให้ฟัง ให้แม่ออก ให้ญาติโยมเขาเจ้ามาวัดฟังเลยมื้อนี้ เว้าใส่ไมค์พร้อมนะ ใส่ไมค์พร้อม ฝันของเพิ่น โอ้ย คักงวดนี้ บ่รวยงวดนี้ งวดใดไปตุ้ยเฮา เว้าใส่ไมค์ดัง แม่น ได้ยินหมดบ้านเลย ครับ เว้าใส่ไมค์พร้อมนะครับ ธรรมดาเขาบ่เว้าเด้ ซื้อได้ไหมตุ้ย สิเว้า ตัวใด นี่แล้ว บ่ฟ้าวซื้อ แต่บ่มีหม่องซื้อเด้อนี่ มันเข้ากันหลาย 86 89 นี่ แม่น บ่ซื้อ มันก็ดี บ่ซื้อก็ได้เนาะ โอ้ย ก็เลยเว้า เออ ในคิดเจ้าของคือเขาก็เรียกปู่ฟ้าหัวแดงแท้นะ ก็เลยว่าบ่รวย แต่บ่ปากเลยนะ เออ ปู่ฟ้าหัวแดงกับ 39 มันก็เป็น 89 เลยเนาะ แม่นครับ มันดูตัด 69 จน บ้านเลขที่ ตัดให้เพิ่นนี่เด้อ หมอรวย เพราะมัน 69 ก็ได้ นี่ล่ะ เลขหลวงปู่อะ แม่นครับ 69 อาจารย์เลยว่า "ฟ้าวไป โทรหาสรวยเร็วๆ" เพิ่นว่า เกิดมามัน เคยได้ยินตัว เนี่ย เกิดมาหลวงปู่บ่เคยเว้า ปู่เว้า เคยเว้าในศาลาเทื่อนี้ ตัวใหญ่เลยเว้ากับแต่กับเจ้านี่ว่า อันนี้โปรดภายสั่งสิมมาเนาะ ไทยเด้อครับ เออ แม่นไทยเด้อครับ แต่ว่าเราฝันอยู่ว่า โอ้ ดอกไม้งาม เต็มวัดเลย คล้ายเมืองสวรรค์เลย คล้ายๆ เมืองสวรรค์เลยเหรอวะ บ้านเลขที่วัดตัวไหนครับ บ้านเลขที่วัด บ้านเลขที่วัดบ่ครับ ครับ ไม่ เดี๋ยวเด้อ ผมมีถามอีกทีหนึ่งก่อน 101 บ่ จำบ่ผิด น่าจะใช่ครับ เนาะ คุณว่าเคย นาทีเคยบอกว่า 101 อยู่ ครับ เดี๋ยวไปสืบเทื่อหนึ่งเนาะ เบิ่งเด้อครับ แม่นครับ นี่ล่ะ เพิ่นก็ฝันนะครับ ฝันว่า โอ้ ฝันเมืองสวรรค์เลยว่าอยู่วัด อยู่สิมกลางน้ำ แม่นบ่นะว่าสิลงไปหาเล่นสิม เขาก็บ่ให้ไป ไปบ่ได้ แสดงว่าเทวดาอยากให้สร้างสิมเด้อพี่น้องนะ ให้มีโชคนำปู่ใหญ่ เพิ่นอยากร่วมสร้างสิม ร่วมทำบุญเนาะครับ ก็ตามนี้ล่ะ โอ้ ฝันดีครับ ฝันดีครับอยู่ เพิ่นบ่เคยเว้า เพิ่นบ่เคยเว้าให้ผู้ใดฟัง ญาติโยมฟัง มื้อเที่ยวนี้เพิ่นเว้าออกไมค์พร้อมแน่ ลงกัน ครับผม ครับ โอ้ ก็ฝาก เนี่ยเนาะ เอฟซีพิจารณาเบิ่งเด้อครับ ครับ เอา หมอรวย ลงให้เป็น 89 เอ้ย 86/9 เด้อ นะปอก แม่นครับ แม่น แล้วกลับหัวให้พร้อม 89 กลับหัวให้พร้อม ครับ 89 สามตัวเฮ็ดให้เป็น แม่น 689 ไปเลย ครับ เออ เพราะว่าอันมัก 89 เออ แล้วสิเป็น 986 ก็ได้เด้ เออ ครับ อย่าลืมว่าเลขหลวงแปดหลวงปู่แปลงเด้อครับ มาเป็นสามเด้ สามก็ได้เด้อ เออ แม่นเนาะ แม่น ครับ อย่าระวังเด้อครับ เลขหลวงปู่ฝันน่ะ มักแปลงสามเนาะ ระวัง แม่นครับ แปดมักเป็นสาม แปด แม่นครับ หกมักเป็นเก้า ครับ หกมักเป็นเก้า แม่นครับ หมอรวย เลขหลวงปู่สิมักแปลงเลยครับ หมอรวยขออนุญาตอันเพิ่ม 79 หน่อยเด้อ เพราะว่าได้ยินว่าเจ็ด เจ็ด หลายคนอยู่ว่าเรื่องเจ็ดงูแหม แม่นครับ ก็เลยย่านมีเจ็ดอยู่เด้ ย่านเป็น อยู่ครับ ก็เลยลง 79 นำ เพราะว่าเพิ่นเว้าเรื่องเจ็ดงูหลายคนนะ เจ็ดสีทอง เจ็ดหยังเพิ่นว่าสินะ แม่นบ่ แม่นครับ พ่อใหญ่ไผก็ว่าเจ็ดเหลี่ยม เหลี่ยมยบๆ เลยแล้วว่านะ พ่อใหญ่ไผก็ได้ ผู้เจ้าของเฮือนเพิ่นก็ฝันนะ ฝัน ครับ ก่อนนะ ฝันก่อนหลวงปู่สิฝันอีก เลยว่า โอ้ มันก็ต้องอยู่เฮือนพ่อใหญ่ไผบ่ แม่นๆ นะ ครับผม ฝันคักฝันแน่เด้อพี่น้อง บ่ถืกงวดนี้ถืกงวดใดเนาะ ครับ พิจารณากลับหัวกลับหางเอาเด้อนะ ครับ ให้ดีกับการแปดเป็นสามแน่เลย หลวงปู่มันเคยเป็น แม่นครับ แล้วเขาไปเลยเฮือนล่ะ เพราะว่าหยัง เพราะว่าเจ้าของเฮือนเพิ่นก็ฝันเกี่ยวกับเฮือนเพิ่นแหม แม่น อยู่เฮือนแหละครับ เออ เลขเฮือนเพิ่น เพราะว่าเจ้าของเพิ่นก็ฝันคือกันนะครับ แม่น บ่แม่นหลวงปู่ฝัน 86 นี่ระวังดีๆ 86 89 นี่ ครับ นี่แหละ ระวังสองตัวนี่แหละครับ เออ ผู้ใดมักติดเจ็ดก็ระวัง 79 เพราะว่าเพิ่นเว้าเรื่องเจ็ดงูนะ เออ ครับ ได้ยินปู่เว้าเรื่องเจ็ดงู ในความคิดของข่อยเด้อ บ่เกี่ยวกับฝันเพิ่นเด้อ หมอรวยเนาะ เออ เออ ข่อยคิดว่า 789 แหละครับ 786 นี่แหละ เออ 786 เพราะว่า 789 งูแหม เออ งูมันเข้าไป งูมันเป็นเจ็ดติครับ เจ็ดเหลี่ยมเหลืองอร่ามเลยแหมเพิ่นว่า นี่ล่ะ นี่ล่ะ แต่เขาว่าเจ็ดนี่ล่ะ ข่อยเลยสงสัยนี่ล่ะ ครับ แม่น เพราะว่าเจ็ดมันงู เจ็ดเลื้อยเข้าเฮือน เอาแม่นี่มาใส่เจ็ดเจ็ด เพิ่นสิ เอ๊ะ เอาอยู่ในหั่นดิ เออ เอา 79 บ่ออก 77 ยังไม่ตื่นมัวมาทางใดอีกนี่ 79 ก็เอาอยู่ 77 ก็มีสร้างนั่นแหละ แต่ว่าเนี่ยครับ นั่นแหละ หลอกการบ้านได้เนาะ หลอกการบ้านได้เนาะ 77 เพิ่มมาอีกตัวหนึ่ง 77 โอ้ย หลอกการบ้านเพื่อนพี่น้องเลย 77 นี่ เอา มันอาจสิเป็นเพิ่มเติมก็ได้ เอา ลองเบิ่งเด้อนะครับ ตัวนี้ก็ได้ครับ เคยเขียนผิดจังสิล่ะ มันออกเลย มันออกอยู่ตรงนี้ แม่นอยู่ครับ เอา หมอรวยขอสรุปจักหน่อยเด้อนะครับ เออ นะครับ สรุปเป็นภาษาไทยจักหน่อยก็ได้เนาะ ไทยตกลาวเนี่ย ขอโทษขออภัยเด้อนะครับ นะครับ ครับผม คือพระอาจารย์หลวงปู่ใหญ่เฮานี่ล่ะนะครับ เพิ่นฝันดีนะครับ เพิ่นเลยไปเว้าในศาลาเนาะ ศาลาการเปรียญนี่ล่ะว่า เ พิ่นฝันว่าวัดนี่มีแต่ดอกไม้เต็มงามคือสวรรค์นี่ล่ะ ในฝันนี่เห็นเด็กน้อยสองคนยืนแก้ผ้า เป็นผู้ชายเนาะ ยืนอยู่ในสวน ครับ เพิ่นเข้าไปบ่ได้ เพิ่นเลยไปเห็นอันงูใหญ่นะครับ ตัวบักใหญ่นะครับ เกล็ดออกสีทองเพิ่นว่า แม่นบ่ ค่ะ นะครับ แล่นไปเข้าบ้านพญาผายเนาะ เออ ครับผม บ้านเลขที่พญาผายนี่ 86/9 นะครับ นี่เพิ่นบอกในศาลาได้หลวงปู่ แล้วบัดนี้นะครับ ครับ น้าปอกก็เลยไปถามเลขที่บ้านพญาผาย ไปเว้าให้ฟังว่าปู่ฝันจังซี่ล่ะ บ้านนี้พญาผายว่าผมก็ฝันก่อนหน้านั้นอีก ฝันว่างูใหญ่ตัวขาวๆ เกล็ดสีทอง มาอยู่บ้านเพิ่นว่าซั่นนะครับ นอนอยู่ใต้บ้าน ไปไหนก็บ่ไป ไล่บ่โดนเทื่อสิไปเนาะ บ้านเลขที่มัน 86/9 คือกันนะครับเนาะ นี่ล่ะตรงกัน ครับ บัดนี้หัวเลยกัน 89 นำนะครับ ครับ กันให้ 689 เพิ่นเว้าเรื่องเจ็ดดูก็เลยลง 79 นำ 69 นำ ให้พี่น้องโชคหมานมาตัวใดระเบิ่งเด้อนะครับ แม่ตุ้ย เพิ่มมา 77 ตัวหนึ่งมีตุ้ย เออ นะครับ เขียนคือกันนำ บ่คือกันพี่น้องเอ้ย พิจารณาเอาเนาะ ครับ แต่ว่า พิจารณาเบิ่งนะครับ เลข แต่ว่าน้าปอกว่าเพิ่นมักส่วนตัว 789 หรือแม่นบ่ หรือ 786 บ่ 786 ครับ มันต้องไปบ้านเลขที่เพิ่นเด้ 786 แม่ เออ เพิ่นว่าซั่นเนาะ แม่ เอามาเบิ่งดูมีตุ้ย แม่ พี่น้องมาเบิ่งดูนี่ มาเบิ่งดูนี่ ลูกน้องข่อย 77 เออ เขียนคือกัน เป็นคนละอันน่ะนี่ 77 เพิ่มอีกตัวหนึ่ง 77 77 ว่าไทยบุญนี่ ใช่แล้ว ได้ยินแต่ว่า ครับ ครับ 77 โชคๆ หมานๆ ครับ สวัสดีครับ ค่ะ สวัสดีครับ